بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله. أما بعد. السلام عليكم ورحمة الله وبركاته. ސުވާލަކީ ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އާދެ، މިވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ތިބޭފުޅުންނަށް ހަމަ މުޅިން އާ ސުވާލަކާއިގެން. ސުވާލުގެ ޖަވާބު ދެއްވުމަށްޓަކާ ވަޑައި މިއިންނެވީ ޑޮކްޓަރ ޢިމްރާން މުޙައްމަދު ޢަލީ. ޝޭޚް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، މިއަދުގެ ސުވާލު މި އަމާޒުވަނީ ދުޢާ ކުރުމާ ގުޅޭ ގޮތުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ﷲ އަށް އެކި ކަންކަމުގަ ދަންނަވާ ބައެއް ދެއްތޯ. އަނެއްކާ އެކި މަގާމުތަކުގަ، އެކި ހާލަތްތަކުގަ ﷲ އަށް އެބަ ދަންނަވާ. ދެން މިސްކިތުގަ، މަގުމަތީގަ، ކުޅޭ ދަނޑުގަ، ދެން ގޮސް ހަމަ އެކި ތަންތާގަ އެބަ ﷲ އަށް ދަންނަވާ ދެއްތޯ. ދެން މީގަ މި ސުވާލު މި އުފެދޭ ކަމަކީ، ދުޢާ ކުރުމަށްޓަކާ ކޮން ކަންތައްތަކެއްތޯ ކުރަންޖެހޭ ދުޢާ ކުރުމުގެ ކުރިން؟ މިސާލަކަށް ވުޟޫ ކުރަން ޖެހޭނެތޯ، ވަކި ގޮތަކަށް އޭނަ ތަރުތީބުކޮށް ކަންތައްތަކެއް ކުރަން ޖެހޭނެތޯ، ޠަހާރަތު ބޭނުންވޭތޯ، ކަހަލަ ގޮތަކަށް ސުވާލު. ކިހިނެއްތޯ އޭގެ އަދަބުތަކަކީ؟ الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ދުޢާ ކުރުމުގެ އެބަހުރި އިނގޭތޯ ޤުރުއާނާ ސުންނަތުގެ ހަމަ އަދަބުތަކެއް ވާރިދުވެގެން އައިސް. ދެން ޢިލްމުވެރިން ވަރަށް ދިގުކޮށް ހަމަ އެ ވާހަކަތައް ލިޔުއްވާފަ އެބަހުރި. ދެން އެ ކަންކަމަށް ރިޢާޔަތް ކުރުމަކީ ދުޢާ އިޖާބަވުން ގާތްވެގެން ވާ ކަމެއް. އެހެންވީމާ މިސާލަކަށް ވަގުތަށް ބެލިޔަސް މި ބަންގިއާ ގަމަތާ ދެމެދު ކުރާ ދުޢާއަކީ އިޖާބަވޭ ދުޢާއެއްކަމުގަ ޙަދީޘްގައި އައިސްފަ. ހަމަ އެގޮތަށް މި ރޯދަވެރިޔާ ކުރާ ދުޢާ، ދަތުރުވެރިޔާ ކުރާ ދުޢާ. އެހެން ވަގުތުތަކަށް ބަލާއިރު އެބަހުރި އިޖާބަވުން ގާތްވެގެން ވާ ވަގުތު. މިސާލަކަށް ރޭގަނޑުގެ ތިން ބައި ފަހު ބައި ވެސް. އެހެން އެގޮތަށް ވަގުތުތަކަށް ބެލިޔަސް އެބަހުރި. ހަމަ އެގޮތަށް މި އަދަބު އަޚްލާޤު ތެރެއިން އެބަ ހިމެނޭ ބައެއް ކަންތައްތައް އެބަހުރި ސުންނަތުގަ ހަމަ ވާރިދުވެގެން އައިސް. އޭގެ ތެރެއިން ޢިލްމުވެރިން މި ދުޢާ ކުރުމުގެ އަދަބުތަކުގެ ތެރެއިން ހިމަނުއްވާ ކަމެއް އެއީ ވުޟޫކޮށްގެން ދުޢާ ކުރުމާ އަދި މި އޭގެ އިތުރަށް ވެސް ހަމަ ހިމަނުއްވާފާ ކަމެއް ޤިބްލައަށް ކުރިމަތިލާ ދުޢާ ކުރުމަކީ. އެހެންވީމަ މި ކޮންމެހެން ދުޢާ ކުރުމުގެ ޝަރުޠެއް ނޫން އެއީކީ އިނގޭތޯ. މިސާލަކަށް އެނޫން ހާލަތުވެސް ހަމަ ދުޢާ ކުރެވިދާނެ. ދެން ވުޟޫކޮށްގެން ނެތަސް ހަމަ ދުޢާ ކުރެވިދާނެ. އަދި ހަމަ އެހެންމެ ޤިބްލައާ ދިމާ ކުރިމަތިލާ ނޫނަސް ހަމަ ދުޢާ ކުރެވިދާނެ. އެހެންވީމަ އެކަމަކު ބޮޑަށް އެންމެ އެދެވިގެންވާ ރަނގަޅު ގޮތަކީ ވުޟޫކޮށްގެން އައިސް ހަމަ މި ދުޢާ ކުރުން. އެ ދެން ހަމަ ޠަހާރަތު މަތީގަ ހުރުމަކީ ﷲ މި ކުއްތަންވުމަށް ކުރާ ޢަމަލުތަކުގަ ހަމަ އެދެވިގެންވާ ކަންތައް. އެހެނަސް މި މިސާލަކަށް މި ނަމާދަށް ވުޟޫ ޝަރުޠުވެގެންވާހެން ދުޢާ ކުރުމުގެ ގޮތުން ޝަރުޠުވެގެން ނުވޭ. ދެން އަތް ނެގުން މައްޗަށް ކިހިނެއްތޯ؟ ދެ އަތް މައްޗަށް. ދެ އަތް މައްޗަށް ނެގުން ވެސް ވަރަށް ހަމަ ރަނގަޅު ކަމެއް އިނގޭތޯ. މި އެއީ ޙަދީޘްގެ ވާރިދުގައި އައިސްފަ ވަނީ މީހަކު ދެ އަތް އުފުލާ ދުޢާ ކޮށްފިނަމަ އެމީހަކު ހުސްއަތާ މި ފޮނުވާލުމަށް ﷲ ތަޢާލާ މި ލަދުވެތިވެވޮޑިގަންނަވޭ. އެހެންވީމަ މި ﷲ ތަޢާލާ އެމީހަކަށް މި ކޮންމެސް މި އެއްޗެއް ދެއްވާނެ އޭގެ މުރާދަކީ. އެހެންވީމަ ދުޢާ ކުރުމުގެ ދުޢާ އިޖާބަވުން ގާތްވެގެންވާ ސަބަބެއް. ދެން އެކަމަކު ތި ނުކުތާ ފާހަގަކޮށްލަން ޖެހޭ ތަންކޮޅެއް އިނގޭތޯ. އެއީ ޒިކުރުތަކާ ދުޢާއަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބަ އެނގެންޖެހޭ މި އެބަހުރި ސުންނަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދުޢާ ކުރެއްވިއިރު އަތް ނޫފުލާ ކަމަށް ނުވަތަ ޒިކުރު ކުރެއްވިއިރު އަތް ނޫފުލާ ކަމަށް ވާރިދުވެފައިވާ ބައެއް މަގާމުތައް އެބަހުރި. ހަމަ އެގޮތަށް އެބަހުރި މިކަލޭގެފާނު އަތް އުފުއްލެވި ކަމަށް ވާރިދުވެފައިވާ މަގާމުތަކާ. ދެން އެބަހުރި އެކަލޭގެފާނު އަތް އުފުއްލެވި ކަމަށް އަތް ނޫފުލާ ކަމަށް އެހެން ޞަރީޙަކުން ވާރިދުވެފަ ނުވާ މަގާމުތަކެއް. އެހެންވީމަ އެކަންކަން ދެނެގަނެގެން ދުޢާ ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. ދެން ޢިލްމުވެރިން މަޝްހޫރުކޮށް ފާހަގަކުރާ އެއް ވަގުތަކީ ފަރުޟު ނަމާދު. އެކަލޭގެފާނުގެ ރިސާލަތުގެ ދުވަސްވަރު މި ނަމާދު ފަރުޟު ކުރުމަށް ފަހު ކިތައް ނަމާދު ކުރައްވާފަ ހުންނާނެ ދެއްތޯ؟ އެހެނަސް އެކަލޭގެފާނު މި ސީދާ އަތް އުފުލާގެން ނަމާދު ފަހު ވަގުތުން އެގޮތަށް ދުޢާ ކުރޭ ފަރުޟު ނަމާދު ފަހު އިނގޭކަށް ނެތް. އެހެންވީމަ އެ މަގާމަކީ މި އަތް އުފުލާގެން ދުޢާ ކުރުމުގެ މަގާމެއް ނޫން. އެހެނަސް ހަމަ މި އަސްލު ވަގުތުގެ ނަމާދު ތެރޭގަ އެބަ އާދެ ވަގުތުތަކެއް ދުޢާ އިޖާބަ. އެއީ ސަޖިދާގަ ދުޢާ ކުރުމަކީ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެއް. އަދި އައްތަޙިއްޔާތުގެ ސަލާމް ދިނުން ކުރިން ކުރާ ދުޢާއަކީ އިޖާބަ ވެވޭ ވަގުތެއް. އެހެންވެ އެ ހުރިހާ ކަމެއް ނިންމާފަ ދެން އަނެއްކާ އެކަލޭގެފާނު އަތް އުފުއްލަވައި ދުޢާ ކުރޭކަށް އެނގޭކަށެއް ނެތް. އެހެނަސް މީހަކު ދުޢާ ކުރަން އެދޭނަމަ އަނެއްކާވެސް ހަމަ ދުޢާ ކުރެވިދާނެ އެ ވަގުތުގަ. ދެން މި އެ ހަމަ ސުންނަތާ އެންމެ ގާތް ރަނގަޅު ގޮތަކީ. އެހެނަސް ޢިލްމުވެރިން ވިދާޅުވާ ބައެއް ފަހަރު މިސާލަކަށް މީހަކު އަތް އުފުލާ އާދަޔަކަށް ހަދަންޏާމު އެއްވެސް މައްސަލައެއް ނޫން. މިސާލަކަށް ބޮޑު ކަމެއް ދިމާވެފަ ހުރި މީހަކު ހަމަ ފަރުޟު ނަމާދު ނިންމާފަ އަނެއްކާވެސް ދުޢާ ކުރަން ބޭނުން އަތް އުފުލާ ދުޢާ ކުރޭ. އެ ހާލަތުގަ މައްސަލައެއް ނެތް. ދެން ހަމަ އެގޮތަށް އެކަލޭގެފާނު މިސާލަކަށް ޞަފާ މަރުވާ މަތީގަ އަތް އުފުއްލަވައި ދުޢާ ކުރައްވާ. ހަމަ އެގޮތަށް އެހެން މަގާމުތައް ވެސް އެބަހުރި. އެހެންވެ ސުންނަތުގަ އަޅުގަނޑު ބަލަންވީ ކޮން މަގާމުތަކެއް އެކަލޭގެފާނު އަތް އުފުއްލެވީ، ކޮން މަގާމުތަކުތޯ މިގޮތަށް ނޫފުލަނީ. ދެން އެނޫން މަގާމުތައް ހަމަ އަތް އުފުލުމާ ނޫފުލުން ހަމަ. މިސާލަކަށް މި ބަންގީގެ ޒިކުރު ކިޔާއިރު އެކަލޭގެފާނު ނެތް އަތް އުފުއްލަވާފަ. ހަމަ އެގޮތަށް މި ވުޟޫކޮށް ނިންމާ ކޮންމެ ފަހަރަކު ދުޢާ ކުރާއިރަކު ނެތް އެގޮތަކަށް. މިސްކިތަށް ވަންނަމުން އެ ކިޔާ ޒިކުރު ކިޔާއިރަކު ނެތް އަތް އުފުއްލަވާފަ. އެހެންވެ އެގޮތަށް ބަލައިގެން އަޅުގަނޑުމެން މި އަތް އުފުލުމުގަ ހުރެދާނެ. އެ ބައެއް ފަހަރު މިސާލަކަށް އަޅުގަނޑުމެން އެއްކަލަ ދަތުރުތައް ގޮސް އުޅޭއިރުގަ، ހަމަ މި ގޮނޑުދޮށުގަ މިހެން ހުރެ އޮންނައިރުގަ ހަމަ ދެ މައްޗަށް ނަގާ ހަމަ ދުޢާ ކުރެވިދާނެތޯ؟ ހަމަ ދުޢާ ކުރެވިދާނެ އިނގޭތޯ. ދެން އެކަލޭގެފާނު މިސާލަކަށް ބޮޑެތި ކަންތައްތައް ދިމާވީމަ ހާއްސަ ގޮތެއްގަ ހަމަ ވަރަށް މައްޗަށް އަތް އުފުއްލާ މިގޮތަށް މިސާލަކަށް ބަދުރު ހަނގުރާމަ އެކަލޭގެފާނު ދުޢާ ކުރޭ. އިސްތިސްޤާ ކުރާއިރު. އިސްތިޣާސާ، އިސްތިޣާސާގެ މާނަޔަކީ ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެން. ބަދުރު ހަނގުރާމަ އެކަލޭގެފާނު ދުޢާ ކުރަމުން، އެކަލޭގެފާނު މި ވިދާޅުވި އެއްބަސްފުޅަކީ، މި ބައިމީހުން މިއަދު މިތަނަށް އައިސް މި ތިބި މުސްލިމުން ހަލާކުވެއްޖެ، ދެން ﷲ މި ބިންމަތީގަ އަޅުކަން ނުކުރޭ. ވަރަށް ނުރައްކާތެރި ދުވަހެއް. އެދު އެކަލޭގެފާނު ދުޢާ ކުރޭ ވަރަށް މައްޗަށް މިގޮތަށް އަތް އުފުއްލެވި. ބޮޑެތި ކަންތައްތަކުގަ ދުޢާ ކުރާއިރު ހަމަ އެގޮތަށް އަތް އުފުލުމަކީ ހަމަ އެދެވިގެންވާ ކަމެއް. މިސާލަކަށް ފެނަށް ޖެހިގެން ނުވަތަ ބޮޑު ހާޖަތެއް ޖެހިގެން ދުޢާ ކުރާއިރު ހަމަ އަތް އުފުލުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް. ޝޭޚް ވަރަށް ބޮޑަށް ސާފު. އިނގޭތޯ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން.